오늘의 영상을 끝까지 보고 오늘부터 실천해서 건강한 노년 생활을 보냅시다. 실천하는 여러분이 되길 응원합니다. 폐암 환자 10명 중 7명은 처음에 기침으로 시작하지 않았습니다. 가슴이 아파서도 아니고 숨이 막혀서 쓰러진 것도 아닙니다. 그래서 더 무섭습니다. 대부분은 이렇게 시작합니다. 오늘 숨이 좀 이상한데? 이 정도 느낌입니다. 요즘 가만히 있어도 숨을 한 번 더 들이마시게 되는 순간 혹시 있으셨나요? 아침에 눈을 뜨고 첫 숨을 쉬는데 예전처럼 시원하지 않은 느낌. 창문을 열고 깊게 숨을 쉬어도 뭔가 끝까지 안 차는 느낌. 계단 몇 개만 올라가도 예전 같으면 그냥 올라갔을 텐데 중간에 한번 멈추게 되는 순간. 이럴 때 대부분 이렇게 넘깁니다. 나이 들어서 그렇지. 요즘 운동을 안 해서 그렇지. 컨디션이 좀 떨어졌나 보다. 저도 그 마음 충분히 이해합니다. 아프지도 않고 기침이 나오는 것도 아니고 피가 나오는 것도 아니니까요. 그런데요, 제가 실제로 많은 어르신들 이야기를 듣다 보니까 한 가지 공통점이 있었습니다. 폐암 초기에는 아프다는 느낌보다 숨이 달라졌다는 느낌이 먼저 온다는 겁니다. 그래서 더 위험합니다. 아프지 않으니까 버틸 수 있으니까 병원을 안 가게 됩니다. 실제로 이런 말을 정말 자주 듣습니다. 기침은 전혀 없었어요. 가슴도 안 아팠고요. 그냥 숨이 예전 같지 않았어요. 60대 초반 한 어르신 이야기입니다. 담배는 이미 오래전에 끊으셨고 정기검진도 나름 챙기던 분이었습니다. 아침마다 습관처럼 창문을 열고 깊게 숨을 쉬셨다고 합니다. 그런데 어느 날부터 숨이 한 번에 안 들어오는 느낌이 들었습니다. 깊게 들이마셔도 속이 시원하지 않고 한 번 더 숨을 쉬어야 그제야 괜찮아지는 느낌. 처음엔 대수롭지 않게 넘겼습니다. 날씨가 추워서 그렇겠지. 나이 들어서 폐가 약해졌나 보다. 그렇게 몇 주, 몇 달이 지나갔습니다. 그 사이 몸은 계속 신호를 보내고 있었는데 본인은 그걸 나이 탓으로만 해석했던 겁니다. 결국 병원에 간 건 숨이 가쁘다기보다는 이상해서였습니다. 검사 결과는 폐암 초기였습니다. 이 이야기에서 가장 무서운 건 뭘까요? 아무런 통증도 없었고 뚜렷한 증상도 없었는데 몸은 이미 문제를 알리고 있었다는 겁니다. 이건 특별한 사람 이야기 아닙니다. 요즘 시니어분들 중에 이런 말 한 번쯤은 해보셨을 겁니다. 예전보다 숨이 짧아진 것 같아. 괜히 한 번 더 쉬게 돼. 숨 쉬는 게 예전 같지 않아. 이걸 그냥 체력 문제로만 넘기면 몸이 보내는 중요한 신호를 놓치게 됩니다. 폐암은 아파서 발견되는 병이 아닙니다. 느낌이 달라졌을 때 알아차려야 하는 병입니다. 그래서 오늘 이 영상에서는 어렵게 이야기하지 않겠습니다. 의학 용어 쓰지 않겠습니다. 무서운 통계 늘어놓지 않겠습니다. 대신 집에 있으면서 스스로 느낄 수 있는 딱 3가지 변화만 차분하게 말씀드리겠습니다. 병원 가기 전 먼저 스스로 점검해 볼 수 있는 신호입니다. 그리고 마지막에는 폐를 지키는데 도움이 되는 음식 하나도 함께 짚어드릴 겁니다. 약 아닙니다. 비싼 건강식품 아닙니다. 부엌에 있는 것 중에서 많은 분들이 그냥 지나치고 있는 겁니다. 미리 알면 피할 수 있는 신호를 같이 정리해 보자는 겁니다. 그럼 제일 먼저 폐암 환자분들이 가장 처음 느꼈다고 말하는 기침도 아니고 통증도 아닌 이상한 숨의 변화부터 하나씩 이야기해 보겠습니다. 많은 분들이 이렇게 생각합니다. 폐암이면 기침부터 나오는 거 아니야? 피 섞인 가래가 있어야 하는 거 아니야? 그런데 실제로는 다릅니다. 폐암 초기에는 기침이 없는 경우가 훨씬 많습니다. 그래서 더 놓치게 됩니다. 아주 사소해서 대부분 그냥 넘기는 변화입니다. 첫 번째 변화는 숨을 쉬는데 횟수가 늘어난 느낌입니다. 숨이 막히는 건 아닙니다. 헐떡이는 것도 아닙니다. 그냥 숨을 한 번 더 쉬게 됩니다. 가만히 앉아 있는데도 무의식적으로 한 번 더 들이마시게 됩니다. 이걸 대부분은 이렇게 말합니다. 요즘 숨이 좀 짧아진 것 같아. 그런데 중요한 건 숨이 짧아진 게 아니라 몸이 산소를 더 요구하고 있다는 점입니다. 폐가 예전처럼 산소를 전달하지 못하니까 몸이 자연스럽게 숨의 횟수를 늘리는 겁니다. 이때도 아프진 않습니다. 그래서 그냥 넘깁니다. 두 번째 변화는
깊게 숨 쉬어도 시원하지 않다는 느낌입니다. 창문 열고 크게 숨을 들이마셔도 속이 개운하지 않습니다. 예전 같으면 한번 깊게 쉬면 가슴이 탁 트이는 느낌이 있었는데 이제는 그런 느낌이 없습니다. 이건 폐 일부가 제 역할을 못하고 있다는 아주 중요한 신호일 수 있습니다. 세 번째 변화는 움직임과 숨이 어긋나기 시작한다는 점입니다. 예전에는 같은 속도로 걸어도 숨이 크게 차지 않았는데 요즘은 조금만 빨리 걸어도 먼저 숨이 반응합니다. 몸은 아직 괜찮은데 숨이 먼저 힘들어지는 겁니다. 이럴 때 대부분 이렇게 생각합니다. 내가 체력이 떨어졌나 보다. 운동을 안 해서 그렇겠지. 그런데 질문 하나 드리겠습니다. 예전보다 체력이 갑자기 그렇게 빨리 떨어질 수 있을까요? 특별히 아픈 데도 없고 생활 패턴도 비슷한데 숨만 달라졌다면 이건 그냥 체력 문제일까요? 여기서 많은 분들이 중요한 착각을 합니다. 숨 문제, 심장이나 체력 문제 라고만 생각하는 겁니다. 하지만 폐는 아파도 아프다고 말을 안 합니다. 조용히 천천히 느낌으로만 신호를 보냅니다. 그래서 폐암 초기 신호는 통증이 아니라 이상한 느낌으로 나타납니다. 숨이 조금 달라지고 호흡이 조금 불편해지고 생활이 아주 조금만 바뀝니다. 그래서 더 위험합니다. 실제로 많은 분들이 이 단계에서 병원을 가지 않습니다. 아직 참을 만하니까, 생활하는데 문제는 없으니까. 그런데 이 시기를 지나면 그 다음부터는 몸이 보내는 신호가 점점 분명해집니다. 그때는 이미 초기라는 말을 듣기 어려워질 수 있습니다. 여기서 중요한 건 겁을 먹자는 게 아닙니다. 알아차리자는 겁니다. 숨이 달라졌다는 건 몸이 지금 조용히 말을 걸고 있다는 뜻입니다. 나 좀 봐달라. 지금이 가장 빠르다. 이 신호를 알아차리는 것만으로도 선택지가 완전히 달라집니다. 그럼 여기서 이런 궁금증이 생기실 겁니다. 그럼 이런 숨 변화가 왜 60대 이후에 더 잘 나타나는 걸까? 나이 들면 다 그런 거 아니야? 많은 분들이 이렇게 묻습니다. 나이 들면 숨이 좀 달라지는 거 그냥 자연스러운 거 아니야? 그 질문 아주 정상입니다. 실제로 나이가 들면 몸은 조금씩 변합니다. 그런데 문제는 변하는 것과 망가지는 것은 다르다는 겁니다. 나이가 들면 폐도 예전 같지 않게 됩니다. 예전에는 한번 숨을 쉬면 폐가 쫙 펴졌다가 다시 잘 오므라들었는데 이제는 그 탄력이 줄어듭니다. 그래서 숨을 쉬는 힘이 조금 더 필요해집니다. 여기까지는 자연스러운 변화입니다. 그런데 이때 문제가 하나 생깁니다. 자연스러운 변화 속에 이상 신호가 섞여 들어와도 구분이 잘 안 된다는 겁니다. 숨이 조금 불편해도 나이 들어서 그렇겠지 하고 넘기게 됩니다. 이게 가장 위험한 지점입니다. 왜냐하면 폐암 초기 신호도 아주 비슷하게 시작되기 때문입니다. 아프지 않습니다. 뚜렷하지 않습니다. 조금 불편할 뿐입니다. 그래서 몸이 보내는 신호를 노화로 착각하게 됩니다. 여기서 질문 하나 드리겠습니다. 예전에는 같은 계단을 올라가도 괜찮았는데 요즘 들어 숨만 먼저 힘들어졌다면 그게 정말 나이 때문일까요? 아니면 몸이 보내는 다른 신호일까요? 많은 분들이 다들 그렇겠지 하고 넘깁니다. 하지만 실제로는 나이 때문에 생기는 변화는 아주 천천히 옵니다. 몇 달 만에 확 달라지지 않습니다. 숨이 갑자기 달라졌다면 이건 한 번쯤 짚고 넘어가야 할 신호입니다. 또 한 가지 중요한 점이 있습니다. 나이가 들수록 우리는 숨에 덜 집중하게 됩니다. 젊을 때는 조금만 숨이 이상해도 금방 느낍니다. 그런데 나이가 들면 몸의 불편함이 여러 개가 동시에 생기다 보니 숨의 변화가 뒤로 밀리게 됩니다. 무릎도 아프고 허리도 불편하고 잠도 예전 같지 않으니까요. 그래서 숨이 보내는 작은 신호를 놓치기 쉬워집니다. 이건 게으름의 문제가 아닙니다. 의지의 문제도 아닙니다. 몸의 우선순위가 바뀌기 때문입니다. 그래서 더 의식적으로 숨을 살펴봐야 합니다. 여기서 아주 간단한 확인 하나만 해보셔도 좋습니다. 지금 이 순간 어깨 힘을 빼고
코로 천천히 숨을 들이마셔 보세요. 그리고 입으로 천천히 내쉬어 보세요. 숨이 끝까지 부드럽게 나가나요? 아니면 중간에 한번 끊기는 느낌이 있나요? 이건 검사도 아니고 진단도 아닙니다. 그냥 내 숨을 한번 느껴보는 겁니다. 이렇게만 해도 많은 분들이 자기 숨을 처음으로 의식하게 됩니다. 그리고 그때 이런 생각이 듭니다. 예전이랑 좀 다른데? 절대 무시하지 마셔야 합니다. 겁먹으라는 말이 아닙니다. 바로 병원 가라는 말도 아닙니다. 알아차리라는 말입니다. 알아차리면 선택지가 생깁니다. 그냥 넘길 수도 있고 조금 더 살펴볼 수도 있습니다. 문제는 아예 모를 때입니다. 그럼 선택 자체가 사라집니다. 여기까지 들으셨다면 아마 이런 생각이 드실 겁니다. 지금부터 뭘 조심해야 하는 거야? 어떤 행동이 폐에 제일 안 좋은 거야? 지금 이 나이에 폐를 가장 힘들게 만드는 일상 행동 하나, 그리고 그걸 어떻게 바꾸면 좋은지 이야기해 보겠습니다. 이제 이런 생각이 드실 겁니다. 그럼 내가 지금 당장 조심해야 할 건 뭐지? 사실 폐를 가장 힘들게 만드는 건 특별한 행동이 아닙니다. 우리가 매일 아무 생각 없이 반복하는 행동입니다. 그 중에서 가장 먼저 짚고 넘어가야 할 게 숨을 참는 습관입니다. 이걸 습관이라고 말하면 고개를 갸웃하실 수도 있습니다. 내가 숨을 일부러 참아? 이렇게 생각하실 수 있습니다. 그런데 많은 분들이 무의식적으로 숨을 참습니다. 폐 입장에서는 계속 긴장 상태로 몰리는 겁니다. 특히 숨이 예전 같지 않다고 느끼는 분들은 이 습관이 더 위험합니다. 이미 폐가 예민해져 있는데 숨을 자주 참아버리면 산소 교환이 더 불편해집니다. 여기서 질문 하나 드리겠습니다. 집안일 하실 때, 허리 숙일 때, 힘줄 때 숨을 내쉬면서 하시나요? 아니면 잠깐 멈추고 계시나요? 이 질문에 바로 답이 안 나온다면 이미 무의식적으로 숨을 참고 있을 가능성이 큽니다. 그래서 오늘부터 이거 하나만 바꿔보시면 좋겠습니다. 힘이 들어갈 때는 무조건 숨을 내쉰다. 일어나면서, 일을 하면서, 물건을 들면서 항상 내쉬는 숨과 함께. 이건 운동이 아닙니다. 훈련도 아닙니다. 그냥 호흡의 방향을 바꾸는 겁니다. 이렇게만 해도 폐가 받는 부담이 눈에 띄게 줄어듭니다. 두 번째로 꼭 짚고 싶은 행동이 있습니다. 바로 아침에 숨을 너무 급하게 쓰는 습관입니다. 아침에 일어나면 바로 움직이시는 분들 많습니다. 눈 뜨자마자 화장실 가고 바로 씻고 바로 움직입니다. 그런데 아침에 폐는 하루 중 가장 예민한 상태입니다. 밤새 호흡이 얕아져 있었고 공기도 차갑습니다. 이 상태에서 갑자기 숨을 빨리 쓰면 폐가 깜짝 놀랍니다. 그래서 아침에는 속도보다 순서가 중요합니다. 일어나자마자 바로 움직이지 말고 침대에 앉아서 딱 30초만 숨을 정리해 보세요. 코로 천천히 들이마시고 입으로 천천히 내쉽니다. 이때 횟수는 세지 않아도 됩니다. 중요한 건 속도입니다. 빨리 쉬지 않는 것. 이 짧은 30초가 아침 하루 폐의 컨디션을 완전히 바꿔놓습니다. 세 번째로 많이 놓치는 행동이 있습니다. 실내 공기입니다. 집 안에 있으면 공기가 안전하다고 생각하기 쉽습니다. 하지만 오히려 하루 종일 집에 있는 분들이 폐를 더 혹사시키는 경우도 많습니다. 환기를 안 하면 공기는 계속 정체됩니다. 특히 아침에 환기 안 한 공기, 밤새 묵은 공기는 폐에 부담이 큽니다. 이럴 때 춥잖아. 잠깐이면 괜찮겠지 하고 넘깁니다. 그런데 환기는 길게 할 필요가 없습니다. 창문을 완전히 열 필요도 없습니다. 5분이면 충분합니다. 아침에 창문 살짝 열고 공기 한 번만 바꿔주세요. 이건 폐를 위한 아주 기본적인 배려입니다. 여기까지 들으셨다면 이런 생각이 드실 수 있습니다. 이거 다 평소에 하던 행동인데? 맞습니다. 그래서 중요한 겁니다. 폐를 망치는 것도
폐를 살리는 것도 특별한 게 아닙니다. 매일 반복되는 작은 선택입니다. 숨을 참느냐, 내쉬느냐, 급하게 쓰느냐, 정리해서 쓰느냐, 공기를 바꾸느냐, 그냥 넘기느냐. 이 선택이 몇 달, 몇 년 쌓이면 결과는 크게 달라집니다. 여기까지는 행동 이야기였습니다. 그런데 이쯤에서 많은 분들이 이런 궁금증을 가집니다. 그럼 먹는 건 어때? 폐에도 도움되는 음식이 있어? 이 질문 아주 좋습니다. 다음에서는 폐가 특히 싫어하는 음식 하나, 그리고 폐가 좋아하는 음식 하나를 아주 쉽게 짚어보겠습니다. 부엌에 있는 이야기입니다. 복잡하지 않습니다. 이 부분에서 집중력이 다시 살아날 겁니다. 그럼 먹는 건 어떨까? 폐에도 도움되는 음식이 있을까? 이 질문 아주 중요합니다. 왜냐하면 폐는 우리가 매일 먹는 것의 영향을 생각보다 많이 받기 때문입니다. 먼저 폐가 특히 싫어하는 음식 하나부터 짚고 가겠습니다. 바로 차갑고 기름진 음식입니다. 튀김, 기름 많은 고기, 차가운 음료. 이 음식들이 바로 폐를 망가뜨린다고 말하고 싶은 건 아닙니다. 문제는 숨이 예전 같지 않은 상태에서 이 음식들이 몸에 들어왔을 때입니다. 차가운 음식은 몸을 수축시킵니다. 기름진 음식은 몸을 무겁게 만듭니다. 이 두 가지가 겹치면 호흡이 더 둔해집니다. 그래서 이런 말을 자주 듣습니다. 기름진 거 먹고 나면 숨이 더 답답해. 차가운 음료 마시면 가슴이 불편해. 이건 기분 탓이 아닐 수 있습니다. 몸이 이미 예민해진 상태라면 음식 반응이 숨으로 먼저 나타나기 때문입니다. 그래서 완전히 끊으라는 말이 아닙니다. 타이밍을 바꾸라는 겁니다. 아침 공복에 차가운 음식, 기름진 음식. 이 조합은 폐에 가장 부담이 큽니다. 아침에는 따뜻한 쪽으로, 가벼운 쪽으로 방향만 잡아주세요. 그럼 여기서 이런 질문이 나오겠죠. 그럼 폐가 좋아하는 음식은 뭔데? 특별한 게 있어? 있습니다. 그런데 너무 평범해서 대부분 그냥 지나칩니다. 바로 따뜻한 국물입니다. 이 중에서도 맑고 자극 없는 국물, 미역국, 무국, 된장을 연하게 푼 국. 이런 국물은 폐에 직접 닿지는 않지만 몸 전체를 부드럽게 풀어줍니다. 몸이 풀리면 숨도 같이 풀립니다. 이건 많은 어르신들이 이미 경험으로 알고 계십니다. 국물 먹으면 숨이 좀 편해. 이 말 괜히 나오는 말이 아닙니다. 국물이 몸을 덮여주고 혈액 흐름을 부드럽게 만들고 호흡을 도와주기 때문입니다. 여기서 중요한 건 양이 아닙니다. 한 그릇을 다 먹을 필요도 없습니다. 따뜻함이 핵심입니다. 아침이나 저녁에 국물 몇 숟갈만으로도 몸 반응은 충분히 달라집니다. 그리고 하나 더 짚고 싶은 게 있습니다. 바로 물을 마시는 방식입니다. 많은 분들이 물을 마시긴 합니다. 그런데 너무 차갑게, 너무 급하게 마십니다. 이건 폐에 부담을 줄 수 있습니다. 차가운 물은 몸을 순간적으로 긴장시키고 숨도 같이 얕아지게 만듭니다. 그래서 숨이 예민한 분들일수록 물은 미지근하게 드시는 게 좋습니다. 컵 하나를 한 번에 마시지 말고 두세 번 나눠서 천천히. 이것만 바꿔도 가슴 답답함이 줄었다는 분들 꽤 많습니다. 여기서 하나만 기억하시면 됩니다. 폐를 살리는 음식은 특별하지 않습니다. 몸을 덜 놀라게 하는 음식입니다. 차갑지 않고 자극적이지 않고 부드러운 방향. 이 방향만 잡아도 폐는 훨씬 편해집니다. 여기까지 들으셨다면 이제 머릿속이 조금 정리되셨을 겁니다. 아, 결국 생활이구나. 맞습니다. 숨, 행동, 음식. 이 세 가지가 서로 엮여 있습니다. 이제 남은 건 이걸 어떻게 하루 안에 정리해서 실천하느냐입니다. 아침에 뭘 하고, 낮에는 어떻게 하고, 저녁에는 뭘 조심하면 되는지. 다음에서는 하루 기준으로 아주 단순한 루틴을 정리해드리겠습니다. 복잡하지 않습니다. 적어도 이건 할 수 있겠다
싶으실 겁니다. 말은 다 이해가 되는데 그래서 하루를 어떻게 보내라는 거지? 이 질문 아주 정상입니다. 그래서 여기서는 설명 더 하지 않겠습니다. 이론도 붙이지 않겠습니다. 하루를 기준으로 딱 정리만 해보겠습니다. 아침, 낮, 저녁. 이 세 가지만 기억하시면 됩니다. 먼저 아침입니다. 아침에 중요한 건 무엇을 하느냐보다 어떻게 시작하느냐입니다. 눈을 뜨자마자 바로 움직이지 마세요. 침대에 앉아서 딱 30초만 숨을 정리합니다. 코로 천천히 들이마시고 입으로 천천히 내쉽니다. 횟수는 세지 않아도 됩니다. 중요한 건 급하지 않게 하는 겁니다. 2, 30초가 하루 호흡이 기본선을 만들어줍니다. 그리고 일어날 때 무조건 숨을 내쉬면서 몸을 움직입니다. 이것 하나만으로도 아침 숨이 훨씬 부드러워집니다. 아침 식사는 많이 바꿀 필요 없습니다. 차갑지 않게, 자극적이지 않게 따뜻한 국물 몇 숟갈이면 충분합니다. 밥을 많이 먹느냐, 적게 먹느냐보다 몸을 놀라게 하지 않는 것이 중요합니다. 다음은 낮입니다. 낮에는 숨을 의식할 시간이 거의 없습니다. 그래서 한 가지만 기억하세요. 힘이 들어갈 때는 무조건 숨을 내쉰다. 물건 들 때, 허리 숙일 때, 계단 오를 때, 이때 숨을 멈추지 않는 것. 이 습관이 쌓이면 폐가 받는 부담이 눈에 띄게 줄어듭니다. 그리고 낮에 한 번만 창문을 열어주세요. 길게 할 필요 없습니다. 5분이면 충분합니다. 공기를 한번 바꿔주는 것만으로도 숨이 훨씬 편해집니다. 이건 운동보다 쉽고 약보다 빠른 방법입니다. 이제 저녁입니다. 저녁에는 폐를 쉬게 해주는 게 중요합니다. 늦은 시간에 차가운 음식, 기름진 음식은 가급적 피해주세요. 완전히 끊으라는 말 아닙니다. 늦은 시간만 피하자는 겁니다. 저녁에 숨이 답답해지는 분들, 이것만으로도 차이를 느끼는 경우가 많습니다. 잠자리에 들기 전에는 숨을 점검합니다. 검사가 아닙니다. 훈련도 아닙니다. 그냥 숨이 오늘 하루 동안 어땠는지 한번 느껴보는 겁니다. 숨이 편했는지, 자주 가빴는지, 이걸 느끼는 순간 몸과 연결이 다시 살아납니다. 여기까지가 하루 루틴의 전부입니다. 어렵지 않죠? 운동 계획도 없고 복잡한 식단도 없습니다. 그런데 이 루틴을 꾸준히 지키는 분들은 이런 말을 합니다. 숨을 예전보다 더 자주 의식하게 됐다. 이 말은 아주 좋은 신호입니다. 숨을 느끼기 시작했다는 건 몸과 다시 연결됐다는 뜻이니까요. 여기서 아주 중요한 말씀 하나만 더 드리겠습니다. 이 루틴은 폐암을 치료하는 방법이 아닙니다. 그런데 몸의 신호를 놓치지 않게 만드는 방법입니다. 이 차이가 엄청 큽니다. 몸의 신호를 느끼는 사람과 그냥 넘기는 사람은 선택지가 다릅니다. 느끼는 사람은 조기에 확인할 수 있고 넘기는 사람은 나중에 알게 됩니다. 이건 운의 문제가 아닙니다. 관심의 문제입니다. 여기까지 들으셨다면 이제 한 가지는 분명해졌을 겁니다. 폐는 갑자기 무너지는 게 아니라 신호를 보내고 있다는 것. 그 신호를 알아차릴 수 있느냐 아니면 지나치느냐. 이 차이가 앞으로 몇 년을 완전히 바꿉니다. 이제 마지막으로 이 모든 이야기를 한 번에 정리해 보겠습니다. 오늘 이야기의 핵심이 무엇이었는지, 그리고 앞으로 5년을 생각했을 때 어떤 선택을 해야 하는지. 다음 이야기는 정리입니다. 그리고 아주 중요한 마지막 메시지입니다. 폐암 이야기를 하면서